สิได้ไปว่าติล่ะ จ้า ว่าสิชวนไปหาไต่แมงจีนูนอยู่ เห็นบ่ยายไต่ตัวใหญ่ หล้าอยากไต่อึ่ง อยากไต่อึ่ง เฮาสิไปไต่ไส ฝนตกตก คุณนั่งไปหาไต่ อย่าจับเนาะ อายเนาะ จ้า อายมักจั่งซั่นล่ะพี่น้องเอ้ย ถ้ายายไปอีหลีหล้าก็สิไป ความฝันอาอายตอนฝนตก อยากจะไปเฮ็ดสิ่งนี้หลายที่สุดว่าซั่นเด้ โอ้ลมพูดคุยกับแม่หมอลำ ว่าความฝันนั้นจะเป็นจริงหรือบ่ ถ้ามื้อใดฝนตก ทักทายสบายดี FC แฟนคลับทุกๆ ท่านก็แล้วกัน มาพบกันมื้อนี้ช่วงค่อยค่ำยามแลง ตะเว็นเริ่มจะตกดินไปแล้ว ก้าวเข้าสู่ 5 โมง พายุเข้าอีกแล้วบ้านข้อย บ้านเจเบาลาว พายุเข้าได้ชั่วโมงนึงแล้ว ยังบ่เซาปานนี้ ตกมาลุ่มๆๆๆ เลยทุกคนเอ้ย ก็บ่คิดบ่ฝันว่ามันจะตกหนักตกหนาขนาดนี้เนาะท่านผู้ชม แต่ว่าฝนตกนี่มันดีบ่ เพราะว่ายามนี้ยามฤดูฝนนี่ หลายคนก็เตรียมใจเอามาเรียบร้อยแล้วแหละ หลายคนก็เตรียมจิตเตรียมใจที่จะมารับกับฤดูฝนเป็นที่เรียบร้อยแล้ว แต่ว่าบางคนก็อยู่ในเมืองเด้ บางพื้นที่ ตกแบบนี้ปึ๊บเป็นชั่วโมงนี่น้ำท่วมแน่นอน ขนาดตกแต่ 2-3 นาทีนี่น้ำก็ยังท่วมถนนหนทาง ร่องระบายน้ำบ่ดี บ่มีผู้ใดทำความสะอาดมัน อยู่ทางเวียงจันทน์นี่ โอ้ย เดือดร้อนกันระเนระนาด ฝนตกยามใดมอไซค์ดับยามนั้น เพราะมันไปบ่ได้ น้ำท่วมฮอดจง น้ำท่วมฮอดจัก แต่ว่าคนที่อยู่บ้านนอกคอกนา คือเขตข้อยอยู่นี่ห่างจากใจกลางมาเกือบ 20 หลัก เกือบ 20 หลัก มันก็สบายแน่ โครงร่างพื้นฐาน ท่อน้ำก็ใหญ่แน่ เขาเฮ็ดใหม่เด้ ก็สบาย อยากให้มันตกทุกมื้อ ก้านกบก้านเขียด เดี๋ยวนี้นี่บ่เอาแล้วได้เขียด ฝีมือเก่งขึ้นกว่าเก่าแล้ว ฝีมือเก่งแล้ว เอาแต่กบอย่างเดียวทุกคนเอ้ย เอาแต่กบ ไปส่องสองสามเทื่อนี่บ่เอาดอก ได้แต่กบ แต่ว่าได้หลายมันบ่ได้หลาย ได้สี่ห้าโต สี่ห้าโตเท่านั้นแหละท่านผู้ชม FC แฟนคลับเนาะ มาเว้าเรื่องเกี่ยวกับอาอาย ช่วงนี้ช่วงพักแฮมเนาะ พักแฮม ก็ได้ไปเจอแม่หมอลำ เพิ่นขายเครื่องขายของอยู่เฮือนซ้ายสวยกันกับอาอาย ก็ได้ถ่ายคลิปทักทายกัน ช่วงเวลานั้นอาอายกำลังสิขี่รถไปจูดบั้งไฟ ไปจูดบั้งไฟกับหมู่เพิ่น คลิปนี้น่าจะเห็นตั้งแต่มื้อวานนี่พู้นแหละ จูดบั้งไฟ เห็นกำบั้งไฟ ขี่ไปกับหมู่เพิ่น ข้อยก็คิดว่าแม่นธูปซั้นดอก สิเอาธูปไปเฮ็ดหยังซั้นดอก แล้วบ่แม่น แม่นบั้งไฟ ท่านผู้ชมเอ้ย เนาะ เป็นบั้งไฟ แล้วก็มาแวะฮ้านแม่หมอลำ ก็ได้ถ่ายคลิปสัมภาษณ์กันก่อน แม่หมอลำไปไต่แมงจีนูนได้โตบักใหญ่ๆ ใหญ่อีหลี แมงจีนูนแล้วโตส่ำโป้มือพุ้นน่ะ สะออนเด้ อยู่บ้านข้อยโตส่ำนี่ซี่นี่ข้อยก็พอแฮงละ เห็นคนอื่นไปไต่อยู่ ข้อยไปไต่บ่ได้เนาะ แล้วก็อยากชวนอาอายไปไต่แมงจีนูนนำกัน อาอายก็เลยบอกว่า หล้าบ่ไปไต่แมงจีนูน แต่ว่าหล้าอยากไปไต่อึ่งหลายกว่านะ ว่าซั้นเด้ มักไต่อึ่ง ก้านอึ่ง อยากกินอึ่งไข่ ว่าซั้นเด้ แต่ว่าคันว่าแม่หมอลำสิไปอีหลีเนี่ย ไปก้านแมงจีนูนเนี่ย ก็สิไป คันว่าหล้าว่าง ว่าซั้นเด้ เอ้า สุดบ่ได้ไต่อึ่ง ก็สิไปไต่แมงจีนูนก็ได้ คันฝนบ่ตกนะ ว่าซั้น คันฝนตกมาต้องไต่อึ่งอย่างเดียวเด้ ว่าซั้น เนี่ย ทุกคนเอ้ย ตั้งแต่น้อยฮอดใหญ่ เป็นหมอลำ 2-3 ปี จนมีเฮือน จนมีดิน บ่เคยเปลี่ยนนิสัยแบบติดดิน กินอึ่งไข่ ไต่แมงจีนูน นี่เป็นคือนิสัยคนบ้านๆ คนแบบนี้แหละ เป็นคนที่ค่อนข้างว่าประหยัดดี บ่ฟุ่มเฟือย อนาคตภายภาคหน้า คันถึงว่ารายรับลดลง อาอายก็อยู่ได้ เพราะว่าหยัง เพราะเป็นคนฮู้จักประหยัดมัธยัสถ์ หากินตามดงตามป่า มีเวลาว่างก็ก่นกะปู ลงท่งนาก่นกะปู ตกตอนแลงมาก็ก้านกบก้านเขียด พอฤดูแล้งมาก็ไปขุดเขียด ขุดหอย ข้างโคก คนแบบนี้นี่มีแต่ความเจริญไปหน้า ถึงว่าสิทุกข์ที่จนลง น้องก็สามารถเอาตัวรอดได้ เพราะน้องสร้างหาอยู่หากิน ซึ่งอาอายนี่แตกต่างจากหมอลำคนอื่น มีเงินมีคำละเริง ซื้อรถ ซื้อลา ซื้อสร้อยคอ ซื้อหยังมาใส่ เอ้ย่องป้องโต บัดฮอดขาลงมานี่หนักเด้ หากินบ่เป็น ท่านผู้ชม รายละเอียดให้ไปชมภาพบรรยากาศเหล่านี้ซะก่อน แล้วจั่งมาพ้อกันในช่วงต่อไป ไปชมพร้อมๆ กันเลย เวทีจ้ะ ติ แม่นจ้ะ อุ้ย แก้มแดงจุยวุยอยู่ อีหล่า สวัสดีจ้าเด้อหล่าเด้อ จ้า พี่น้องเอ้ย ลูกข่อยมาแต่ไสบุ ผมปิวเวินๆ มา อีหล่าสิไปไสนั่นน่ะ ไปหาจุดบั้งไฟเล่น ว้าย สิไปจุดบั้งไฟเล่นนะ จะบ่จุดมันก็สิตกแล้ว เออ สิตกเลยมันบ่นั่น บุญบั้งไฟอะ อายบ่ได้อยู่เนาะ แม่นจ้ะ เอา บุญบั้ง หลานเฮ็ดงาน บุญบั้งไฟหนองหานสิไปบ่ น่าจะ ถ้าว่างก็สิไปอยู่จ้ะ ถ้าบ่ว่างก็บ่ได้ ว่าอลังการโชว์ปิดวงนั่นน่ะ อันว่าเพิ่นสิไปแฮง อีหล่ากับพ่อจ๋าได้ไปบ่จั่นน่ะ วันที่ 30 น่าจะว่างอยู่จ้ะ เออ หล่าก็บ่แน่ใจ ก็บ่แน่ใจจะสิได้ไปบ่ติล่ะ จ้ะ ว่าสิชวนไปหาไต่แมงจีนูนอยู่ เห็นบ่ยายไต่ตัวใหญ่ หล่าอยากไต่อึ่ง อยากไต่อึ่ง เฮาสิไปไต่ไส ฝนตกตก คุณยังไปหาไต่ อย่ากลับเนาะ อายเนาะ จ้ะ อายมักจั่งซั่นล่ะพี่น้องเอ้ย ถ้ายายไปอีหลีหล่าก็สิไป เดี๋ยวยายสิเอิ้นดอก ให้ฝนตกกัน จ้ะ เด้อ เพิ่นยังว่า เอฟซีว่า ไปหาไต่แมงจีนูนเหรอ อีหล่าสิบ่อยากไปไต่แมงจีนูนบ่เนาะ นั่นล่ะ อีหล่าเอ้ย ยายไปฮอด ยายฮัก ให้ยายหอมจักบาดเด้อ อุ๊ย บ่เห็นอยู่หน้าเวที เห็นแต่เฮาอยู่ใกล้เฮียนกันเนาะหล่าเนาะ จ้ะ ขอบคุณหลายๆ เด้อหล่าเด้อ สวัสดีจ้ะ อีหล่าสิไปโรงเรียนบ่ล่ะ มื้อเขาเปิดเทอม อีหล่าบ่ว่างแม่จ้ะ ติดงาน เอาวันที่ 18 ที่เขาสิเปิด นั่นล่ะจ้ะ ติดงาน ไปแต่เช้าตัว อันหล่าได้พักอยู่งานเลยแม่จ้ะ บ่ได้ไป บ่ได้มา เอ้ ว่าจั่งมาเด้อหล่าเด้อ มื้อเขาอันก็จั่งมา จั่งมาใหม่ฮะ เดือนนี้ว่างหลายอยู่จ้ะ เดี๋ยวก็มา เออ เดี๋ยวก็มา สิแมงวันติเด้อ แม่นจ้ะ มีสองหม่อง เออ เป็นสาวแล้วหน้าเต็มตู้หลูอยู่เนาะสู อีหล่าก็สิมีเนาะ เว้าโดนแล้วเนาะหล่าเนาะ จ้ะ ฝนก็สิตกนำ พุ่นฟ้าแหล่ว่าหมดล่ะ มาขึ้นไหมล่ะ ลูกข่อยก็สิเมียแล้วพี่น้องเอ้ย ไปลาเมียไปเนาะ ปีนี้ก็สิขึ้น ม.2 พอดีติล่ะ เอ้ย ลูกมาซื้อของนำ ยายได้สิให้แต่ขี้ผลไม้เด้อล่ะ จ้า อีหล่าปังๆ เด้อ ไปกับพ่อจ๋าเด้อ อีหล่าสิไปอีกมื้อใดนั่นน่ะ อันหล่าไปออกงานวันที่ 17 จ้ะ ดี เดินทางปลอดภัยเด้อหล่าเด้อ เห็นบ่ ความตาฮัก ความตาแพง แม่หมอลำได้เปรียบกว่าหมู่ เฮือนอยู่มอกัน แล้วไปสนิทสนมกันกับย่าลำย่าอาย ตื่มไปมาหาสู่กัน แบ่งของกินให้กันกินทุกมื้อ อยากกอดก็ได้ อยากจูบก็ได้ เออ อาอายก็มาซื้อเครื่องช่วย เพิ่นก็บ่เอานำ เพิ่นก็เอาให้ล้าๆ ซั่นตั๊ว อาอายก็บ่ลืมที่จะยกมือไหว้ ยกมือขอบอกขอบใจ เนี่ย คือซุมเฮานี่อยู่ทางฝั่งลาวพี้ โอ้ย อยากไปถ่ายรูป อยากไปถ่ายคลิปอยู่ต่อหน้า ก็บ่มีโอกาส มันไกลกันซะเหลือเกิน ท่านผู้ชม เอฟซี แฟนคลับ อันนี้อาอายช่วงมื้อพักแฮมมาแจกความสดความใส มาแจกความเป็นตาฮักให้กับพ่อๆ แม่ๆ ทั้งสองฟากฝั่งแม่น้ำของได้ฮับได้ฮู้นำกัน อันนี้ก็คือเรื่องราวที่มันเกิดขึ้นเกี่ยวกับอาอาย ก็ฝากทุกคนกดไลค์กดแชร์กดติดตามให้แน่ ที่สำคัญอย่ากดข้ามโฆษณา ผู้ใดอยากส่งกำลังแฮงใจให้อาอายส่งมาได้ทางใต้คอมเมนต์ สำหรับคลิปนี้บ่เว้ายาวละ ขอลาท่านผู้ชมไปก่อน สิเคี่ยวเกียมไฟฉายไปก้านกบก้านเขียดมื้อแลงนี้ละกัน สบายดี